สบายดีป้าลุง มื้อนี้ก็มาถางไฮ่เนาะ สิปลูกมัน จ้างคนงานมาเจ็ดคน วันละ 200 บาท เป็นไง ถางง่ายบ่ นี่กกแต้ที่ได้ละเว้าของแม่จะบอกกกแต้ที่ ปลูกเพิ่นเฮาสิมาขุดครัวตู้นั่นแหละนะ คือมาหกแท้ อ้า บ่ได้พอมันก็บักลงกับแป้นเบิดเฉลอแล้วตาเอ้ย ตาเอ้ย มึงก็จ้างเอา ควย 1,500 กูจะมาขุดให้ ครัวตู้นี่ใด เออ 1,500 กีบบ่ 1,500 อยู่ 500 กีบ มันล้าสมัยแล้ว แต่ 3 ปีที่แล้วแล้ว 1,500 บ่แม่นว่าสิควยน้อยๆ เฮ้ย ควย ควยใหญ่ๆ หั่น เออ ควย ก็ควยละกกอะเนาะ ควยละคุ้มหั่นแหละเนาะ ยังสิตัดไม้ลงอยู่เนาะ อันนี้ยังถางซื่อๆ แต่กกไม้ใหญ่จักสติงสิตัดลงเองตัวนี้ เขากับลูกเขยอยู่พี่ เมื่อยบ่โอ้ เมื่อยปานใด ไม่อยากให้กำลังใจซื่อๆ ได้ บ่ได้ซอยได้ เดียวสิมาซอย ว่ามีผ้า โย่ เขามาของกันไว้แหละเครืออันนี้ นี่ใส่ อันนี้ฮะ อ้าว คือว่ามีเครือหมากยางแถวนี้ บ่มีเลยใช่บ่ พูน ทางพูน มันยางพูน จนบ่เห็นฮอดหน้า แดดกะแดดพู้น มื้อเช้านี่คือว่าบดอยู่เนาะ มื้อแลงบ่แดดเลย โอ้ จักเฮกตาร์สันเนี่ย เฮ็ดนั่นฮะ คันว่ามีแฮงเฮ็ด บ่ฮอดบ่ เฮกตาร์หนึ่งอันเนี่ย เอ้ย เขาให้ปลูกจะใส่ก่อน บ่ฮอดบ่ เฮกตาร์หนึ่งอันเนี่ย อันนี้ฮะ บ่ฮอดดอก เฮกตาร์หนึ่ง ประมาณไร่ปลายสิ ไร่ปลาย ไร่ปลายหรือ 2 ไร่นั่นแหล้ว ประมาณ 2 ไร่นี่แหละ ก็คือไร่ ลองมาซับมือซะเด้อ แวะเด้อ ใช่ปะล่ะ โอ้ ดึง ประมาณ 4,000 รถ ตัวนี้สะโอ ยังบ่ได้ตัดเนาะ เนี่ย ตัวนี้ หักเอาอ่ะ เอาตัวมันน้อยนี่นะ แดด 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 กว้างเติบ ไร่ปลาย จ้างวันละ 200 นะพี่น้อง อยู่โคกอยู่ป่า สำมาเล็ก สำมาเล็กไปเก็บหมากม่วง เต็มกระต่าเลยบ่เนี่ย เมื่อกี้นี่ซ้ำเป็นแบบเป็นดึงมันนะ ไม่หักไปแล้ว เบิดมื้อพู้นแล้วแล้วนี่ กินนะ เอ๊ะ ฮะ ประมาณได้เบิ่งเครื่องนี้กันแป๊บนึง หากะ 10 โมง 56 กับ 11 โมงยังนั่นแหละ จักโมงนี่เขาเรียกจักโมงอะ ขึ้นเขาเรียกจักโมงอะ จักโมงอะ กินข้าวเที่ยง โอ้ สิบุกเลยบ่ บุกให้มันแล้วคาบเดียวเลยบ่ น้ำมากินเอาสิ มากินเอาสิ มากินเอาสิ ไป เต้น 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 อย่าดื้อเด้อ กระติกอันนั้นเป็นของผู้ใหญ่ อย่าไปปุ่มเด้อ มันสิเปื้อนผู้ใหญ่เด้อ อย่าเฮ็ดเด้อ อย่าดื้อเด้อ อันนี้แม่ แม่ของลูกแม่ไม่ทันนี่ฮะ บอก นี่ตัวนี้เพิ่นบ่ขุดนี่เนาะ มีคู่ครับ มีหยังนะพรฮะ ก่อน หัวก่อน กล้วยแม่ขนุนเหรอวะนี่ฮะ หรือกล้วยจิหล่อ นี่เด้ เห็นแล้ว เห็นแล้วกล้วยหนึ่ง อันนี้ฮะแม่นแล้วนี่ฮะ นี่ฮูแมงขนุน แมงจีนูน อันนี้ก็แม่นนี่ฮะ อาหารป่า อา ส่ำเนี่ยเนาะพี่น้อง หาขุดแมงขนุนก่อนบัดนี้ มาจากทางสวนเมื่อวานนี่กะ มื้อนี้กะมาถ่ายกะแลมปะลูกเอ้ย มีน้ำตาลสิใส่นม มีเห็ดเพชรบูบอยตัวนี้ กะแลมโบราณปะลุงเอ้ย กะแลมหายทง เอ้ย ใส่นม นมอิหยังเกาะ นมคาร์เนชั่น นมคาร์เนชั่น เพิ่มความมัน เพิ่มความเข้มข้น ให้ดีป่ะลูก มาแต่หน้าก็มาหายกะแลมก่อนเนาะ เอิ้นไอติมเนาะ ไอติม กะแลมนั่นแหละ หวานเย็น ไม่ใช่แหละ ไอติมโบราณตะกี้กะ ขายอันละ 5 บาท สิใส่เกลือนำปะลุงเอ้ย มันจังหวาน มันจังหวานบ่นั่น มันออกมาหวานเค็ม ๆ เออ มันจังหวานบ่เลี่ยน กินกะแซ่บปะลุงเอ้ย ชิมใหม่ ชิมใหม่ อันนี้ให้แม่ เบิ่งสูตรแม่ ตอนแม่ขายมากะหลายปีแล้ว แต่หากะมาเฮ็ดอีก หากะเซาขาย 2 ปีมาขายใหม่ 10 ปี ขายมา 10 ปี 10 ปี เออ 10 ปีแม่แล้ววะ ตั้งแต่นี่เรียนอยู่ ป.5 ตั้งแต่อายุเลย โอ้ แล้วให้ ป.5 ป.4 แต่ ป.5 ก็ไปขายต่ออยู่โรงเรียน 10 ปี ถึงเลยเนาะ เขาหยุดเด้ บ่ได้ขายก็ 3-4 ปี กินเนาะเด้ กินน้ำไม่ได้เจาะ มาเจาะห้องน้ำเลยเนาะ อันนี้ก็ได้ เพราะว่าเขาก็ล้าง ตักน้ำร้อนลง น้ำร้อน ไว้ในกระดุม น้ำที่เดือดแห้งๆ ที่สุดเลย จะมาเฮ็ด น้ำเย็นก็บ่ได้นะ ตีมันให้กิน ให้กินให้ สีสันก็งาม ใกล้ๆ ดูสิ ให้แม่ละคน กระดาษมันออกมาจืด อันนี้โตเฮาหายแต่มื้อก่อน แต่ หายแล้ว บางมื้อก่อนกับบางใดนี่เด้ ยังไงเนี่ย หลายอันเนี่ย มือ เฮ้ย น้องมันนี่บ่ได้เปิดแฟลช ดูก่อน กำลังหายบ่ดูไง ถุงยางหายกับถุงบ่ใหญ่ปานใด ซั่นนี่ ถุงน้อยๆ ก็บ่น้อยปานใดแล้วปะลุงเอ้ย หาย ไม่ได้เหยือกอะ ประมาณหกเหยือกแล้ว หกเหยือกแล้วนี่ เหยือกที่หกตัวนี้ เขาก็เฮ็ดขายพอได้ใช้เงินปะลุงเอ้ย พอมีรายได้เขาแน่ ขายมื้อ 10 20 พันก็เก็บเอาแล้วเฮาก็ ได้กำไรอย่างละ 10 พัน เครื่องอิหยังก็แพงปะลุง มีแต่แนวแพงๆ เดี๋ยวนี้ น้ำตาลก็โลละเท่าใดก็เฮ้ย โลเท่าใดก็น้ำตาลโลละ โล 20 เป็นปลากัน 30 บาท มา 30 บาทนะครับ 20,000 กีบ 30 บาท 30 เออ เฮาก็ว่าเฮาอยากอยู่แล้วนี่ เออ หิวหั่นแหละ เอาพะโล้บ่หรือแกงบ่หรือหยัง ซื้อแนวกินก็บ่ได้ค่อยไปหาหยังปะลุงเอ้ย มีแต่เฮ็ดเวียก แนวกินก็บ่ได้ค่อยไปหา มีแต่ซื้อเอา อย่างละ 5 ละ 10 มื้อหนึ่งเบิดแล้ว 50 60 พันกีบ มื้อละ 100 บาทนะ คันแม่นว่าใส่เป็นเงินบาท ข้าวเปียกกินน้อยแล้ว ไปกินข้าวเปียกกินเบิดแล้ว ลาเด้อปะลุงเอ้ย เฮาเฮ็ดไฮ่ซอยเมียเฮาก่อนบัดนี้